한글자막 by 한효정 여러 밤의 위로를 생각하며 창가에 들이오자 태국의 밤하늘을 아직도 간직한 어린 가슴에 묶고 긴 긴방 유리창에 머물러 도란도란 그리는 별들을 이야기와 언하수의 전설을 듣는다 석양의 긴 그림자 밟으며 안식처로 향하는 귀가 없는 땅거미가 몰려와 어둠의 궁전으로 초대받아 하늘 아래 모든 이들이 잠들어 꿈속의 나매를 편다 우산 별빛이 하나의 별이 되어 가다 호호 유리창 너머 꿈속을 어루만지며 한낮의 서러운 눈물을 씻겨주고 해맑은 아기의 눈빛처럼 영원히 빛난다 고맙습니다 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 고맙습니다